北部越长江，娘公有个不护身那黑的，都没有老家黑的，老家哪里也就是吧，就是吧，就是了。前那都看亚金一叫你阿娘个，上月前了这边呀，黑的是了。就这样嘛，好陪呢。就个关系是他的，就这样个回答了。陪呀，没陪别。就这样，就了嘛。就这样说了呀。说完就，你现在怎么样？啥？阿哈拉，娃娃零零啥也不。三十八个十九家。塞表啦哈，去打了考的。三十八塞表了，三十八的也比娃娃零零啥呀啦，叫做都看。去打的都看熟了，明天准备了，你啦晓得。啊，九月四八熟的嘛，叫你阿哥表啦。啊，前天讲你我看你啦，去打。啊，明阿哥强大不？上月别的是路线，阿弥阿强那木古，但也上月路没养乌，阿弥阿也黑的，阿江的阿古被上月别呀，估计上月别见阿些，阿弥阿哈，身边来古乔木多，为啥为啥阿弥比多，比多见阿就的呀，上月别见阿江的阿路。也是为了古人来呗，老家黑的，老家大理也就是话个，酸酸的蛮少也都不给了，是的。黑暗也跟我起码，他们那的，这个他是阿姨也是干的嘛。ခေတံကတောလောကဟိတာယနာထောမြတ်စွာဘုရားဟာလောကဟိတာကိုဆောင်ရွက်ခြင်းကြောင့်ပင်မမှုတွေနဲ့ကြုံရတယ်လို့သူတို့ဆိုတယ်ပင်မနာဟာဘယ်လို့ပဲလို့လို့ပင်မမှုဆိုတာတော့ရှိတယ်လောကလူသားတွေရဲ့ကျိုးစီးပွားလောကလူသားတွေချမ်းသာဒုက္ခရဖို့အတွက်ဆောင်ရွက်ရတဲ့အခါမှာဆောင်ရွက်သူတို့ရဲ့စွန့်လွတ်မှုဆိုတာရှိရတယ်မစွန့်လွတ်ဘဲနဲ့အများရဲ့ကောင်းကျိုးချမ်းသာဆိုတာဆောင်ရွက်လို့မရဘူးစွန့်လွတ်တယ်ဆိုတာအချိန်ကိုစွန့်လွတ်ရတာရှိတယ်ကိုယ့်အတွက်ရှိနေတဲ့အချိန်ကိုအများအတွက်ပေးလိုက်ရဒါလည်းစွန့်လွတ်မှုတစ်ခုငွေကြေးတနာကိုစွန့်လွှတ်ရတာရှိတယ်မိမိအတွက်သုံးဆွဲဖို့ရှာပွေထားတဲ့ငွေကြေးတနာကိုလည်းစွန့်လွှတ်လိုက်ရတယ်ပစ္စည်းဥစ္စာတွေစွန့်လွှတ်ရတယ်နောက်ဆုံးမှာအများကောင်းကျိုးကိုဆောင်ရွက်တဲ့ပုဂ္ဂိုလ်တွေဟာစွန့်လွှတ်မှုဆိုတာတွေနဲ့သွားကြရတယ်ဘုရားရသော်ဘုရားကိုယ်တိုင်သိပြီလဲဘဝခရီးမှာအများကျိုးဆောင်ရွက်ဖို့များစွာသောဘဝတွေမှာစွန့်လွတ်ခဲ့ရတယ်ပေါ့အဲ့ဒီစွန့်လွတ်တာကိုစာခလို့ဆိုလိုတယ်ပေါ့စာခမရှိဘဲနဲ့အများအကျိုးအခြေခံအနေနဲ့ဆောင်ရွက်ဖို့ရမဖြစ်နိုင်ဘူးဒါကြောင့်မို့တတော်ကောင်းတရားတွေတို့ပွားဖို့လောကလူသားတွေအတွက်ရှိရမယ့်အရေးချင်းတွေထဲမှာဆိုရင်စာခဆိုတဲ့ဆုံးလို့မှုဆိုတာရှိကိုရှိရအများကျိုးဆောင်ရွက်ပြီဆိုတာနဲ့တပြိုင်နက်ဆုံးရဆုံးစားခြင်းဆိုတဲ့ဆုံးလို့မှုနဲ့ဆောင်ရွက်ကြအားလားဖြစ်လို့မြတ်စွာဘုရားရင်ကိုရမြတ်ဟာညာစွာသောဘဝတွေမှာဆုံးလို့ခြင်းဖြစ်မိမိရဲ့ဒီဘဝမှာ
ဆုံးရှုံးခဲ့ရတဲ့ဟာတွေအများကြီးဆုံးရှုံးနေဆိုဒီမှာစွန့်လွတ်တာ။ဘာတွေဆုံးရှုံးခံလဲ။ပစ္စည်းတွေဆုံးရှုံးခံတယ်။လက်ချေဆုံးရှုံးခံတယ်။အင်္ဂါရတ္တိဆုံးရှုံးခံတယ်။နောက်ဆုံးမှာအသက်ခန္ဓာကိုဆုံးရှုံးခံပြီးတော့မြားကောင်းကျိုးကိုဆောင်ရွက်တာဖြစ်တယ်။လောကဟိတယတတလောကတို့အကျိုးစီးပွားလို့ပါဘုရားဟာအလုံးကိုလောက်ရမယ်လုတ်ဖို့အမတန်ခက်ခဲတဲ့အလုပ်တွေကိုလုတ်ခဲ့ရအတိဒုက္ခရာနိဥစ္စာအသက်ခြေလက်အင်္ဂါမေတ္တာကြီးမာသမိသားနဲ့တထာစနီစွန့်ညင်းကြီးဟုစေတိထဝေ90အစုအလွန်ခဲရင်တော့မှုတော့ကိုဟောဘုရားဖြစ်ဖို့ကြလောကအတွက်လောကကျိုးစီးပွားအတွက်ဘုရားလောင်းဟာညာစွာသောဆုံးလွတ်မှုတွေကိုဆုံးလွတ်ခဲ့ရတယ်။အဲ့ဒီလိုဆုံးလွတ်ခံရသည့်ဆုံးလွတ်ခဲ့သည့်အတွက်ကြောင့်ဆုံးလွတ်အနိဋ္ဌာခံသည့်အတွက်ကြောင့်ကိုယ်ကာယအနေနဲ့ပင်ပန်းနွမ်းနယ်မှုတွေကိုရရှိသို့သောစိတ်ပြည့်ခြင်းဆိုတာတော့မရှိဘူး။ဒီအလုပ်ကိုလုပ်ချင်လို့လုပ်တာဖြစ်အဲ့ဒါမို့တခြားအရေးဆွံ့လို့ရတော့လည်းပဲကိုယ့်ရဲ့ဒီစိတ်ဓာတ်အနေနဲ့ကတော့စတဲ့တဘူတိုးတက်မြင့်မားလာပြီးအများကျိုးကိုဆောင်ရွက်တော်မူခဲ့တာမြတ်စွာဘုရားဟာလောကအတွက်အကျိုးစီးပွားရအောင်ဆောင်ရွက်တဲ့နေရာမှာစန္ဒမူနာထားရမယ့်ပုဂ္ဂိုလ်သူမြတ်ပဲဖြစ်တယ်ပေါ့ဒါကြောင့်အများကောင်းကျိုးပေဖို့ရွေးဆောင်ခြင်းဆိုတာဟာတမန်သူတွေအနေနဲ့ကတော့တမန်အတိုင်းတာတစ်ခုလောက်ပဲလုပ်နိုင်ကြ။ဖျားလောင်းနေလုပ်တဲ့အတိုင်းတာထိအောင်မရောက်နိုင်ကြ။သို့တော်လည်းခြေနဲ့ဆရာကောင်းတာကိုရရှိလာတဲ့ဘဝလေးတစ်ခုမှာကိုကျိုးကိုမကြည့်ပဲနဲ့ဆွံ့လွတ်ခြင်းဖြင့်အများအတွက်ကိုအချိန်ပေးလိုက်နိုင်တာဟာကြီးမားတဲ့ကုသိုလ်ကောင်းမှုတစ်ခုဖြစ်တယ်။ဒါကြောင့်လည်းလို့ဆိုရင်အဲ့ဒီလိုအများရဲ့အကျိုးအတွက်ဆောင်ရွက်ဖို့ရအချိန်ပေးလိုက်တာကုထဲကဆွန့်လွတ်လိုက်တာဟာမေတ္တာလို့ခေါ်တယ်ပေါ့။မေတ္တာကိုဟိတုပတန်ဟရဏတန်ဟရဏရတာဟိတာကာရလက္ခဏာမေတ္တာမေတ္တာရဲ့သွင်ပြင်လက္ခဏာကတော့သရဝရီရဲ့အကျိုးစီးပွားကိုလိုလားတဲ့အနေအထားမျိုးကိုမေတ္တာဘသူပဲဖြစ်ဖြစ်ချမ်းသာဒုက္ခရစေခြင်းလို့အစဉ်ပြေစေခြင်းလို့လောက်ကင်ပေးတယ်အများကောင်းကျိုးဆောင်ရွက်တယ်ဟိတကဟိတုပတံဟာရအကျိုးစီးပွားဖြစ်စေနိုင်တဲ့အရာတွေကိုပို့ဆောင်ပေးတယ်လူတူတယောက်ချမ်းသာဒုက္ခရဖို့အတွက်ထိုချမ်းသာဒုက္ခရဲ့အကြောင်းဖြစ်တဲ့ဟိတလေးကိုဆောင်ရွက်လုပ်ခံပေး။ဟောဟိတကိုပေးမှဒုက္ခကိုရဖြစ်တယ်။ဒါကြောင့်မို့ဒုက္ခကာရဏံဟိတံဒုက္ခကာရဏံဒုက္ခရဲ့အကြောင်းတရားကိုဟိတံဟိတလို့ဆိုရတယ်လို့ဆိုတော့ဒုက္ခကာရဏံဟိတံဟိတံဟိတဆိုတာဒုက္ခကာရဏံဒုက္ခရဲ့အကြောင်းတရားပဲတဲ့။တတဖလံဒုက္ခဟိတရဲ့အကျိုးကြတော့မှဒုက္ခလို့ခေါ်တယ်။ဒါကြောင့်ဟိုဒီစကလုံးနှလုံးကိုတွက်ဖက်ပြီးတော့ထား။အများကျိုးဆောင်ရွက်တယ်ဆိုတာအများချမ်းသာဖို့လုပ်တာဖြစ်တယ်။ဒါမို့ဟိတကိုလုံးမှဒုက္ခကိုရ။လောကမှာမြတ်စွာဘုရားပွင့်လာတာကိုကဟိတအတွက်ပွင့်လာ။ဒါကြောင့်မို့စာပေကျမ်းကမှာဘယ်လိုဆိုတော့ဆိုဘဟုနံဝတ္တအထာယဥပ္ပိသန္တိတထာဂတ။တထာဂတမြတ်စွာဘုရားကိုရောမြတ်တွေဟာဘဟုနံအထာယအများသရဝါရီရဲ့အကျိုးအလို့ငါဥပ္ပိသန္တိဝတ္တတကယ်ကိုပွင့်ပေါ်လွာကြတာဖြစ်တယ်သူ့အတွက်သူ့ရဲ့အကျိုးစီးပွားအတွက်ဖြစ်လာတာမဟုတ်ဘူးအများသရဝါရီရဲ့အကျိုးစီးပွားကိုဖြစ်လာအဲ့တော့ဘုန်းကြီးတို့တွေဟာမြတ်စွာဘုရားကိုကြည်ညိုလေးစားကြတဲ့ပုဂ္ဂိုလ်တိုင်းပုဂ္ဂိုလ်တိုင်းဟာမြတ်စွာဘုရားကိုအတူယူအားကြပြီးအများကောင်းကျိုးကိုကိုတတ်နိုင်တဲ့အတိုင်းအတာတစ်ခုကပြုလုပ်ခြင်းဟာ
อนมุมยันเดอลูกเอ๋ลูกดีขันอยู่เช็ดท้าพระเจ้าเลยรู้สิโลกาลูดาริฮะตรวารีมันเนี่ยกูจูบไปชี้จ้าเนี่ยกูเย่จูสีว่ากูได้ลูกจ้าเป็นตรวารีพี่พี่กูด้วยเส้นสาระพี่เอริลูกกูด้วยเส้นสาบีตุ้มยาด้วยกูเส้นสาดล่าสุดเอ็มดังมาตุ้มยาด้วยเส้นสาบุกเข้าเขยกูด้วยกูยี่กูได้เลยเช่นเบบีร์เราเลี้ยงชีจาอเมียด้วยกูเราพูดว่าสิกูเรียดออกมาเท่าไรอเมียจีบเอริสิจามีโอ้กูประตูเด็กๆงั้นเดมาบีโอส่วนสิจามีโอ้ลูกคนเอรามีโอ้มาหัวเนี่ยนั่นสับยังเหี้ยส่งมาโอ้ยาชีจาเลยปุ๊กกูรีจาเมียตัววารีเก่าจูอเมียรู้เก่าจูเตวุส่งเยอะพูยาพระหิดาสิโลกาหิดาสิสุราทัตตัญญาเอริลุทัตตัญญาฮะพยาลาวนุเยสิณิตโมราณาเนี่ยพิจิตรมิตรดาชีคันมะดิเซมิโอะพิจิตรมิตรดาเกเมนิวีสุรุชินดิเซมิโอะพิจิตรดาพิมิตรดาไม่ใช่บารีล้วนมูนี่เดลเลลุสุนอมุนเดียสุเรทวดาริล้วนมูอมุนเดียสุเรทวดาริฮะยินเนี่ยมาล้วนมูบีอเมียบอมามันรู้มุนทาร์เรสิดิชินีเรปุกุฎยาวะเป็นออกมาอเมียกองอยู่ลงมาหอบผู้เมียกองอยู่ลงผู้สุราสิกูเรดเอาเมียหูอเมียกูทุกข์ปีบุตรเส้นทางเองอเมียเย่ฉันทำมุสุรากองเนี่ยมาเทเส้นทางมาหอบผู้เอร่อประตูเดินเงาเดียมาพิโยสุเรสิจ้าฮะทอดาล้วนมูทาร์เรปุกุรีเย่เช่นเดินในโลกนี้มาพิเศษสิทธิ์เราไม่ได้รวมมือทาร์เลยไม่ได้ในโลกเส้นตรงนี้จาร์เลยปกุมยันติจาร์เราไม่มีเจ้าแต่ไม่รู้ว่าจีรามหอบผู้อเมียกูสานาเร่ท้าวทาร์เร่เงี้ยเร่ดูอเมียบอกมาสานาท้าวทาร์เร่สุดเลยไม่ได้เดียพิบอลนะจ๊ะกูเชื่อสัตย์เดียวใช้คำวิโรธใช่ไหมแล้วก็ลูเรียกูเชื่อสัตย์เดียวเกมแม่ลาวิสุยอันยาวทุกข์ปีจัดกูเชื่อสัตย์เดียวสุดกูไม่ใช่เด็กลูกกูตุ้มยาวมันลูกดากูใช่เด็กลูกมีอุ้ยตุ้มยาวใช่ไหมสิดาวสุลูเรบ่แล้วกูใช่ไม่ใช่สุดฮาริอุบยอร์รอนโลกะลูดาริเยชินิโอจิไลทุกขกามานิพุทธานิโลกะตรวาริอาลังหะบดุมะไม่จังตรวาอาลังลูเวผิผินะเวผิผิปิมาเวผิผิตริสังเวผิผิงเยดาริเวผิผิปิฏาเวผิผิตัสสิตรวามันเนญาติทุกขกามานิฉันทะจินญะเรดาทุกข์กามานิพุทธานิเพราะว่ามาพิมพ์มาแล้วเป็นปกุเรห์ทุกข์กามาฉันน่ะกูดูเช่นยาฉันน่ะเช่นยาเลยถ้าดูไรตุนีโดสิ่งนี้ด้วยเอริลูฉันน่ะเช่นเนี่ยปกุกูเลยฉันน่ะเช่นเนี่ยตุเลยฉันน่ะเช่นแล้วก็ยังอันนี้ถ้าตุเลยฉันน่ะเช่นกูเลยฉันน่ะเช่นสุเรนิยามาอโมงเดียนั่นลงนาเรามาสินี่เลยปุ๊กกูจ้าโกดาฉันดาเป็นสิตุ้มยาวรอดูข้าปีบุพิลาตัดถ้าจะมุตุข้ากามานิบูดานิโยธันเดียนาวิเหินตีถ้าเป็นดาวรอดูข้าปีเร่ดูดาลเล่นเอฟซีถ้าเป็นดาวรอเนื้อเสร็จเอริลุลุบีโรกูฉันน่ะกูอยากเอาชาเมย์อันเดนโนตุขะเมตานโนกูฉันน่ะกูอยากเอาชาตุรวากูทุกข์เปียบีมากูฉันน่ะมูชาเรปุกุมิวะโลกะมาเมียสมถ้ากูเมียมาลูกเยอะจ้าเลยค่ะตุเมียเมียยิ่งจะมาทำเองว่าเรลูลูกขอจ้าเล
พยังกูดูข้าบีบีมาคุ้มฉันอ่ะมูยาเส้นอะไรเพราะว่าเรื่องนี้จะได้พิจารณามากกว่าทำไมว่าองกูฉันอ่ะกูด้วยยาแต่เราเรื่องดูข้าบีเลยอันนี้กูดูข้าบีบีมากกว่าฉันอ่ะมูชาเลยสุรากูจิ้มมาสาเลยปกุลทุบยอมผิดอันนี้กูดูข้าบีเลยลูกสุกเลยอ่ะมีมีกูเรื่องอ่ะดีดูข้ากูจิ้มมองหน้าดิตัวนี้กูดูข้าบีเลยดูข้ามีกูกูดูข้าบีเจนน่ะล่าสุดดูความบีเจนกูจะรอฉันอ่ะเจนเนี่ยตัวนี้กูดูข้าบีเลยยังสับยังอ่ะมาไม่ใช่อันเดนโนตุขะเบตานโนอันเดนโนตุขะเอตานโนกูฉันเอาทีนี้เนี่ยชาเมสุยนปิสัตโนนัลเบตุขะเบรอมะฉันตุขะยามาโมกุยศวิยากะลัญญะมันตะคุฉะปะตระวารีเยเฉยนี่ตะคุจิไลเมตุขะกามานิพุทธานิตระวามันตะมะฉันตุขะยาเจนยาฉันนาเจนยาเอริลูฉันนาเจนเนี่ยตระวารีกูทุกด้านเล่นเนี่ยพี่ทุกข์ไปเลยทับชัดเถอะเอริลูทับชัดเบบีอันนั้นทุกข์ไม่ได้นะกูฉันนาอุชาร์เรสูราฮากูเจนซาเดียเกเมเรบุกุพี่ดีด้วยจ้าตูโลเจนเนี่ยฉันนาตูยานายลาสมยานายถ้าลีเนี่ยท้าวกูดามาเยจีตัวนี้กูดูข้าบีบีโร่ยาเร่ฉันน่ะจะคุ้มฮะกูด้วยถ้าเกิดเสมาเนี่ยฉันน่ะมันชิบูตอนนี้จะลุ้นกันจะมาเยอะอุดมเลยสุดละกูสิยาวละชิออสเตรเลียเนี่ยงั้นมาอบอริจินีคอร์เรจอนนี่ลุยายนี่อุดมบิวเร่เล่นเล่นลูกเว่ตัวพี่ไล่ลุ้นพี่เดลุ้นพี่อันลาภูมิเรียนสุดเลยเล่นเนตคู่ที่ไล่ลุ้นเช่นเอริเล่นเนจี้ก็สิบยันยาวละเอรามีอุดมเองกันจะมาสุดละตุ้มยาวกูเล่าถ้าเล่าดอกเล่าไล่เด็กกูก็เล่าไล่ดูตุ้มยาวกูที่ใครเน้นหน้าตัววิสัยเอริที่ใครเน้นหน้ามือหาก็สิบยันยาวละแต่ถ้ากันจะมาเยอะตรงเลยขอเรื่องยามาริการอวุปาเรรุวุขันยาเรรุที่รู้ข้อจะเรากันจะมาสุราต้องเล่นตัวเชิดต้องเปลี่ยนละระดับตัวเชิดต้องเปลี่ยนละระหูรีแอคชั่นเราขอเลยต้องเปลี่ยนหูสุราพยายามสุชิดกันจะมามาต้องเปลี่ยนหามอบุเส้นราจิกูกะตุ้มยาอุเซตุ้มยากูเปลี่ยนเซเลยกูกะตุ้มยาอุปยงปยงปยาเองเอริลูอะไรกูปยงปยาเอ้กูก็มีเนื้อจอดเต้นเนี่ยนี่ลูกศิษย์จันเนลูกอะไรกูมีเนื้อจอดเต้นมาต้องพยายามพูดสุราที่ใจไม่ลาราเอ้ไอ้กูสุเรอตั้งโนเวต่อตอนทุ่งท่านเนี่ยอารุตอนนี้มีมาเร่ไล่งงนี่สิเรนี่อารุลูกเดียวโอเฮไล่ลูกศิษย์ตุ่ตั้งหาตุ่สิบยันจ้าลาร์ไอ้กูลูกเป็ดเดินตาเป็ดเดินตามากูก็เซลูชินเป็ดนางอะไรเซร่าเว่ตุ๊บยันลาเรดบอริวสุลูเรบอเป็ดนางหากูสิมกูเปลี่ยนเรได้เปลี่ยนลาเรโลกาจีกันจะมาเยดบอริอะไรกูรู้ถ้ากูสิเปลี่ยนลาแต่จะมุ่งเน้นสอบยาอันเดนโนตุขะเมดานโนปิสัตโนนัลเวติตุขะเพราะมาตุ้มยังกูทุกข์ไปบีโรฉันน่ะชายกูฉันน่ะเบรมะไม่อยากรู้รู้สู้เลยเนาะถ้าเจ้ามุถ้าหากเวดันตริธาไม่เช็คไปถ้ากูยศวิญญาณจะเพิกเปลี่ยนโคเดนี่มาทุกข์กามานิปูดานิโยธาเนน่ะน่าให้ดีกูบ่าวเองตรวาริฮาฉันน่ะกูลุล่าจ่าเลยฉันน่ะกูลุล่าเลยตรวาริกูมันไม่เสพกูมันยิ่งบังบูเอริตุยังกูมันไม่เสร็จมันยังบ้าไม่อัตโนตุขะมีตาโนกูฉันละกูฉันเนี่ยปกุหะปิสัตโตลเวดีตุขะเอริปกุมีอดานิฉันละยะเอริดูถ้าตบาวดียาเยเสมัง
ยศสอบยาเส้นนี้เขาจะเรียนผิดเด้อผมแต่จะพูดว่าวันที่อาเหี้ยเส้นมันติดสิบบุไม่ได้มาอีกคุยรู้เดือดวิหารลูดาริผิดเด้อลูดาริผิดเด้อลูลูเส้นซาจายามผิดเด้อผมยศสอบยาเหี้ยสมัติยาโรดีฮะลูลูเส้นซาจายามเต็นจ้าลีเจมปีเจนาริผิดเด้อพยายามกูเกิดสิกัดเด้อสุราอามันเดียวกูตีบุลดินาเนี่ยลดินาข้อยชาตีบุ โกเวสิกาจาราพี่เด้อเออยศสอบยากะอามาเนี่ยมันข้อชาหอมเลยลดเดินน่ะเนี่ยลดเดินน่ะหอมเลยเอรีลดเดินน่ะไม่ลดเดินน่ะยศสอบยาหอมได้กูเรียนตีสิบไม่ลดเดินน่ะอุ้งช่างช่างเจนลดเดินน่ะอุ้งลูกเชนมาลูกเชนหาด้านเลยกูด้วยมันกันเนี่ยหลังจากอุ้งดูดูไปอดีตยังสิ่งเรื่องลูกว่ายาอะไรเช่นเลยว่ามาจูซาไลฟ์ผู้สูงลูกฮะ ไม่เสียสิแต่ได้สั่นเนี่ยปูไม่ได้พระเจ้าโน้นสิอีจ้ามีว่ากรรมบุญมีลูกบุญสุราฮะมหาทายาโหทายาอากงลงในเนี่ยปูพิษเลยพระเจ้ามุลูกบุญฮะต้องเสด็จบุญเนี่ยหลังสมาชิกต้องเสด็จบุญเนี่ยหลังสมาชิกดีพระเจ้าลูกพิษกูอยากให้เรียนลูกพี่ว่า ลูกบ่งานนี้พี่รอนับยี่ตัวมาละยาเลยจะมาพี่ตัวมาละยาเลยในบ้านตัวมาละยาลูกบ่งานนี้พี่รอแต่ได้สามวันตัวมาละพี่จะวันตัวมาละเงี้ยตัวมาละยาเลยอารมณ์ลูกบ่งานนี้ลูดีเลิกกันสองยี่ตัวจ้าเออกูก็เรียนยุ่ยเชี่ยเหมือนกันลูกบ่งมาพี่ว่าสิอีจักกรรมบุญมี ลูกผมสุดละอารมณ์ลุลุยอะไรผมเช่นเดียวลุลุยอะไรผมเช่นมาอดีตยังไม่ใช่บุคุลุยศสัพยาสมาริวไม่ยากเลยผู้สูงลูกหาโซเสียสิลุสิลองกูสูงพอเราโซรงสัวเส้นอาจีบลูเนตเรศันไปหาปู่เจ้าเสียก่อนอดีตยังใช่บีสุลุสิลูกหาพยาธิอมเช่นไหนโซวาบีไม่ยัยมีสุลุสิ ลู่เย่ไม่ยังผู้อ่ะลองปูเจ้าเสียก่อนพระเจ้าเลยลู่เส้นเส้นอะไรจีเลยลู่เด้อสาวมีอาสวะจีเด้อจีมาเด้อลู่เด้อสาวมีอาสวะเอ็งอาเก่าเนี่ยเส้นยี่เดียวเลยลู่หาเชิงเชียวบีใครสานในเนี่ยสายตัดที่สิบเก่าเงินเปลี่ยนเด็ดเด็ดเงี้ยเดียวเลยเว้ยพันในเนี่ยสายตัดที่สิบ ยีจีเดอเอาหนีเดอเก่าหนีกูเลยเว้ยชาวบุยพันสีเดเป็นเลยยินเนจีเดมาสีเดทรีสันเดอเลยชาวบุยพันสีเดเออชีเดก็งาก็โกโมก็ตระวารีเดบีโรมาสาวุโกโมก็จางอะไรเว้ยชีเดมาเซมีโรเป็นเลยเนจีเดมาโงบีทรีสันเดมาสาวุลูเดียก็คงลูเดทอะไรเอ็มดาม สู้ว่าเสียสิ่งดูเรียบผู้สู้ว่าเลยรู้เปล่าลูเรียบผู้สู้เลยรู้เปล่าเออพระเจ้าสู้รู้นู้นสู้ดูเรียบพระเจ้าสู้รู้สู้นั่นหมายถึงก็เมตตาเมตตาเกี่ยมต่อวิสุทธิ์สู้เลยเมตตาชีมากรุณาสวรรค์เลยเมตตาไม่ใช่เองกรุณาสวรรค์ไม่ใช่ผู้มุริดาสวรรค์ไม่ใช่ผู้ แต่ยังว่าพี่เราเนี่ยฮะบารมีพี่เลยค่ะเมตตาบารมีกูที่กระทำสิเช่นนั้นนั่นเราเนี่ยมาอมงเดียกูไม่ใช่องค์เจ้าสาวอเมียเจ้าสองเอ็ปีรอมงเดียรีสิ่งนี้ไม่สวยกูยังสองเอ็มว่ามันกันเนี่ยสองเอ็มเช่นนั้นแล้วจะว่าเช่นนี้ก็มงเดียกูยินทุกเดียเช่นเช่นนี้ก็มงเดียกูพานิทุกอ่ะมันเลยลูกมีเมตตาเนี่ยทุกอ่ะของใกล้ในลูกศิษย์ภาษีเต่า ของไก่เปลี่ยวสีเต่าเลยของไก่เปลี่ยวสีเต่าเองของไก่เดียวกับวิรณาเจ้าเลยเอร่าลูกเบ้ดูดีเย็นเนี่ยก็มองดีอากูพานะทุกเลยเมตตาเนี่ยทุกทางกูยศสัพยาหรอเมตตาภาวิตาบะทอดาตาปะหานายะทอดาตาปะหานายะทอดาอุเพชฌาปิปุยะด้วยเมตตาเมตตาอุภาวิตาบะกุตันนามา พิพ้าองจูซายาเมลุสุสุริแล้วโลกาลูเรกามิตาบูนีราดีเวเนกุยเอจูซีวากุชันนาบูมิตาบูตะลุพิ
တကယ်ကတော့ကိုယ့်ရင်ထဲမှာအမုန်းတရားပြောက်အောင်မေတ္တာပွားဖို့လိုတယ်အမုန်းတရားပြောက်အောင်တာခဲသွားပြီဆိုလို့ရှိရင်အကျဉ်းနာတရားလည်းပါလာဖြစ်လာတယ်မုရိဒာဆိုတဲ့ဝမ်းမြောက်နိုင်တဲ့တရားလည်းပဲဖြစ်ပေါ်လာတယ်အဲ့တော့မေတ္တာရှိလိုက်တာနဲ့တပြိုင်နဲ့အကျဉ်းနာနဲ့အကျဉ်းနာဆိုတဲ့ကရုဏာရဲ့ဝမ်းသာမှုဆိုတဲ့မုရိဒာရဲ့ပြည့်စုံသွားဒါကြောင့်မို့ပါရမီ7ပါးထဲမှာမေတ္တာပါရမီဆိုဖြစ်ရမေတ္တာပါရမီဖြစ်ကရုဏာပါရမီမုရိဒာပါရမီလို့တော့မရှိဘူးမေတ္တာပါရမီရှိလိုက်ဖြစ်ဆုံးဆိုအပ်သို့မိဘဟာသာသမီပေါ်မှာမေတ္တာရှိမေတ္တာရှိလိုက်တာနဲ့တပြိုင်နက်ကိုသားကိုသမီးလေးနေမကောင်းထိုင်မသာရှိပြီဆိုရင်အကျဉ်းနာပိုးတယ်ကရုဏာဖြစ်လာအဲကိုသားကိုသမီးဆောင်ဝဲတွေအောင်ပြီးជីវွားတွေ့တဲ့သွားတယ်ဆိုဝမ်းသာနိုင်တယ်မုရိဒာဒါဘာကြောင့်လို့ဆိုရင်ထဲမှာအမုန်းကင်းလို့ပဲရင်ထဲကအမုန်းရှိနေတယ်ဆိုရင်တော့ဘသူသေးသေးငတိမာဆိုစိတ်ထက်ပေါ်လာဘသူကိုမှခရူးဆိုင်တယ်မဟုတ်ဘူးဒါကြောင့်မလို့ပရဟိတလို့ဆိုတယ်အများကောင်းရုပ်ကိုဆောင်ရွက်မဲ့ပုဂ္ဂိုလ်တိုင်းပုဂ္ဂိုလ်တိုင်းဟာကိုယ့်ရင်ထဲကအမုန်းတရားကိုအရင်ထုတ်နိုင်အောင်မေတ္တာတရားကိုကြိုးစားပွားရမှာဖြစ်တယ်။ပွားတယ်ဆိုတာကိုယ်တဏ္ဍာမှာမေတ္တာဖြစ်အောင်တိဆောက်တာပြော။အချိန်ချင်းမေတ္တာပို့တွေရွတ်နေရမှာပြောတာမဟုတ်ဘူး။အချိန်ချင်းမေတ္တာပို့တွေရွတ်နေတာ။မေတ္တာပို့ရွတ်နေရင်ကနေပြီးခြင်ကလာကဲ့ရင်ဖက်ခနဲ့ရိုက်တက်လိုက်တာမျိုးတွေရှိသေးတယ်။နော်။အာလုံးရှင်တန်ကြပါစေ။နော်။ခန္ဓာသုံးပါးပါတဲ့မေတ္တာသဘောလေးစဉ်းစားကြည့်တပ်ပိဗတ္တရာနိပတန္တုအာလုံကောင်းတာတွေတွေးကြပါစေ။ဟောတပ်ပိတတ္တတပ်ပိပါဏာတပ်ပိဘူတာသကေဝလာတပ်ပိဗတ္တရာနိပတန္တုမကင်စီပပမာကမာဆို။အင်တမကောင်းတဲ့မေတ္တာပို့။ရှင်နေနှလုံးထဲမှာမေတ္တာဖြစ်လာအောင်။လောကမှာရှိကြတဲ့တရားဝါတွေတရိစ္ဆာန်တွေစိတ်ဓာတ်တွေကိုမမြင်ရတဲ့တ ত্ত্ব ဝါတွေမြင်ရတဲ့တ ত্ত্ব ဝါတွေအလုံးပေါ်မှာချုံးငုံပြီးတော့သတ္တိဘဒ္ဒရာနိပတ္တန္တုအလုံးဟာအကောင်းတွေကြီးပဲတွေ့ရပါစေမာကင်စီပါပမာကမှာဘုသူဓမ္မအဆိုးမရောက်ပါစေနဲ့မကောင်းကျိုးတွေဘုသူဓမ္မမရောက်ပါစေနဲ့ဆိုရင်မေတ္တာဟာဒီလိုဆိုလို့ပဲเนาะနာပရောပရံနိကုတ်ဝေထတယောက်ကတယောက်ကိုလိညာပြီးလှည့်စားတာမျိုးမလုပ်ကြပါစေနဲ့။နေညမေညာသဒုက္ခမေစေရတယောက်နဲ့တယောက်ဒုက္ခရောက်အောင်မလုပ်ချင်ကြပါစေနဲ့။ဟောဒီလိုမေတ္တာကိုယ့်ရင်ထဲမှာကိုယ်ကိုယ်တိုင်ကလည်းသူများပေါ်မှာဒုက္ခရောက်အောင်မလုပ်ဘူး။အားလုံးကလည်းပဲဘယ်သူကမှဒုက္ခရောက်အောင်မလုပ်ပါစေနဲ့ဆိုတဲ့ဒီမေတ္တာနှလုံးသားကိုအခြေခံထားရမယ်လို့ဆို။ဒါမှတကယ်လောကဟိတလောကအတွက်အကျိုးဆောင်တဲ့ပုဂ္ဂိုလ်ဖြစ်တယ်။မြတ်စွာဘုရားတခင်ကိုရောမြတ်ဟာလောကကြီးမှာပွင့်ပေါ်လာတာဟာဘ ഹു နံဝတ္တအထာယဥပိ္ပစန္တိတထာယတ။ဘုရားတွေပွင့်လာတာအများတရဝါတွေချမ်းသာဖို့ဘ ഹു စနာဟိတယဘ ഹു စနာဒုက္ခယလောကနုကံပါယအထာယဟိတယဒေဝမနုဿာနလောကသားတွေရဲ့အကျိုးစီးပွားအတွက်မြတ်စွာဘုရားလောကကြီးမှာပွင့်လာကိုကျိုးကိုစီးပွားအတွက်ပွင့်လာမဟုတ်ခဲနဲ့အများအကျိုးစီးပွားအတွက်ပွင့်ပေါ့မြတ်စွာဘုရားနှုတ်တော်ကထွက်လိုက်တဲ့တရားစကားတွေမှန်တယ်ဗျာလောကသားတွေအတွက်ချမ်းသာဒုက္ခရခြင်းအကြောင်းဖြစ်တယ်မှန်ကန်တဲ့အကျင့်ကိုကျင့်မှချမ်းသာဒုက္ခဆိုရလမ်းလွဲနေလို့ရှိရင်ချမ်းသာဒုက္ခမရနိုင်ဘူးဒါကြောင့်မို့မြတ်စွာဘုရားကတရားဝါးတွေကိုကဲတင်တယ်ဆိုတာဘယ်နည်းနဲ့ကဲတင်တာလဲဟိတေပဝတ္တနေနအာဟိတာသနေဝတ္တနေနဟိတေအကျိုးစီးပွားကိုဖြစ်ထွန်းစေတတ်တဲ့ကုသိုလ်တရားတွေကိုပဝတ္တနေနသရဝါရီတဏ္ဍာမှာဖြစ်စေခြင်းဟောအများကောင်းကျိုးလုပ်တယ်ဆိုတာကိုယ့်ရင်ထဲမှာကုသိုလ်တရားတွေဖြစ်တယ်ဒါနကောင်းမှုပြုလုပ်ခြင်းအဖြစ်ဆင်းရဲမွဲတေခြင်းမှလွတ်မြောက်ကြတယ်သီလကောင်းမှုပြုလုပ်ခြင်းအဖြစ်ဖြစ်နေရဘဝမှာအသက်ရှိတဲ့ယောဂကင်းဟောကောင်းကျိုးချမ်းသာတွေရ
ภาวนากองอุปยุลเช่นพี่ในวันใจยาวออที่อดีตยันเลยฮะบ่อยออกละที่รู้สโลเลยบ่เอร่าดูดีด้วยฮิตาดูคนกองยุชันนับพี่เอริลูกกองยุชันนับพี่เอายาสับยาลันยมุปยุลอาฮิตาสะนิวตันเองนะโจสีบวมเมโซรีพิปโอลาซีในเนอกุดูดิอาริกานิวตันเองนะน่าสูบเพื่อชาจิมพีเอ้ยมาเก้าหน้าเรื่องช่องจินไลท์อกุดูเรื่องช่องจินเนสบายสุตุมยานเตชิมาตุมยานเตตชิมาช่องจินที่เพื่อจะโยกากินเนฮะมาเก้าหน้าเรื่องช่องลุโยกากินเนเตชีเนลูกยีนับยีมาพี่ยาเลยตุยาอุสโอมาคูจิมาชองจินยี่ยงกุศิวาอุสาเปรอมามาเบียสิวตุรบาตามียาพี่มาจิมาชองจินยี่ยงเป็นไงเมจาเรพี่ลูกามาลูชิลูเกมบอเรมุตาวารามาชองจินยี่ยงสุสวยเกย์มขายาวุเป็นไงอันดุเดตุระมีเรียบุยสิวาชองจินยี่ยงพี่เลียบวามาดิยันจวยวาเรปุกพี่เดอายุนั้นบัวกันลุ่มยาวเดเอร่อดาริฮะกูด้วยจูซีบ่าวพิชงซีฮิตาหูลูดีด้วยจังตุขะสระยาดาริฮะเจ้าดีอะไรเว้ยดีเจ้าดีอะไรลงมาดีจูดีอะไรพิชเอ้ยตุมยันเดตายเดตูเมย์โยกาทูเบียวเมย์ตุมยันอุสาคูลูชินกูปิซีรีขนังนับเจสีเมย์ตุรวาตามยาสกาลูชินเป็นไงที่เจ้าโยมยามากลูกเชื่อไลน์เลยลูกมองขายอะไรได้มุตาวาระเรื่องนี้เนี่ยจะเปลี่ยนใจเจ้าพี่เลี้ยบว่ามาเนาะสกามาปีราตัวมันยีรารู้สุดเลยสุยุพี่ดีขายโยมยามากมาหูมันเดียสุสวยขายมูลีเจนยิ่งพี่ได้วิเศษว่ามาชาวเนี่ยพี่เลี้ยบว่ามาอายุอันนั้นจะมาเบียร์ปุ๊กพี่ได้ดีลูกหามิวรีเออยศวพยากาอาฮิตาลูสุเรดีดูเสียไอเดียกาชองชาเสบีฮิตาลูสุเรตูเสียไอเดียกูลูกสองสี่เจ้าพี่ตัววารีก้อนยูชนะยาวลันยมูปิวปีระดาฮาตัววาอมยาด้วยจูซีบาด้วยยศวพยาลูกายมีปัญหาเลยลูกดูสุรุเรแต่จำมูยศพยาเยสมาอุยาท่าจาเรปุระบดาวินตุโรสิญญาเนี่ยเขาเนี่ยสู้เจ้าเนี่ยจูเขชาติชินาเลปีเรขามากูบัวกูเปลี่ยนปีโรเขาเนี่ยลูกดีมีมีลูกมีอ๋อสิเขาเนี่ยลูกเขาเนี่ยมีมีท่าวกูยินเนี่ยนั่นลูกเนี่ยมองหูเพื่อชาในมือเมตตาเดียจูซาปวามยาอัตุจามาพิเดเมตตาเดียใครมาจูซาอัตุทารุสิกรุณาสุเรจนาเดียมุริดาสุเรวันตามุติยาริพิปโอลาเอริลูพิปโอลาเจ้าพี่อากุดูริฮะเนตรินเนลาวิกุดูติยาริพิปวาลุฉันนาดุขาริฮะยาลาฉันนาเดคุกานีฉันนาเดคุลูฉันนาอานีนาฉันนานาฉันนาอานีจมาฉันฉันนาดุขาลูบุนเนบุนสุนีสันจีตันเดียเรมาเจมียาเรสุรากุดูกามุเยจูติยาทาริพิเดโลกามาลูกบุญนับบุญจะมาบุญสิ่งนี้นะฮะกุฎุเย่พยายามดีตาพี่เด็กเมื่อเดริสันพี่จ้าลูกสุดเลยเป็นเลี้ยบุญตุระเกงเมื่อเดริสันพี่จ้าตุระเกงสุดเลยเป็นเลี้ยบุญฮะอากุฎุเย่พยายามดีตาพี่เด็กมะกาวนั้นลูกบีส่วนมะกาวเนี่ยบุญนี่วิญญาณพุยาตีชาบ้าพี่เด็กบ่ถ้าจะมูมีมีดูเมื่อบุรายสมาวุติสินน้าเลจาร์เลยพระบิดาวินดูรสินิพิณิจาระเชิงคำกูกูฉันน่ะทุกข์ลูลาระปกุปีบีเพลูลงมาถูฉันน่ะในเนสุราหูน่าเลยตัวบอกกูพระดุขุปธาเนน่ะน้อพระดุขุปธาเนน่ะอันเดนน้อทุกข์ไม่เสร็จที่จะช่วยตุ้มยังกูทุกข์ปีบีกูกูทุกข์อุชาเลยกูฉันน่ะอุชาตระวารีอุตตบีโรวิชาเรตระวารีเนี่ยเย็นอิลูบีโรวิชาเรสุรากูฉันน่ะวูมีอัตระวารีทุกข์ปีบีชาเรฉันน่ะนี่ฮะเอวันใดมามะกาวเนี่ยฉันน่ะนี่พี่ดูดามยูเรกูช่องชาจ้าพี่ดูประตูกูมาด
ทุกข์มาเบี้ยอเมียกูคุณยิ่งสมาเบี้ยฮะอารมณ์ไม่มีมีเดโลกาฮิดาลูมุคุณยิ่งเรียกลูกดาอารมณ์มีเดลูกดูลูกอะไรลูกสิเทมาอันเดียวเพียบีพยายามเล่าหนี้จริงเนี่ยจริงเสียงอยู่ทุเรศฮะพี่เจ้าอัตวันี่อะไรพี่เดียลูกกูสิมาตั้งท้าวลูกอะไรบ่ดีแล้วก็มาคู่จู่กูจีเรศุราเป็นปุ๊กกูเป็นพี่พี่เอ็มดามาด้วยกูเรศุราไม่อยากว่าลูกลูไรลูไรฮะกูด้วยกูลูกจับพี่เดียตุ้มยาด้วยลูกไหนเนี่ยสุริบัวเอ็มดามาชาบาร์เรศุราที่กูไอ้ตุ้มยาด้วยลูกบีสุรุษย์สมลมุสุราไม่พาไปเนี่ยลูกลมยาบุพาสมลอยเชิงกูเลยสมลอยเลยวิจิตรนะอุสังหุเลสุนุยาอะขุนยิสุราหุเลสุนุยาปิสีอุสังสุนุยาสุนุมุรีเนตัวมาที่กุลเดชลงงานตะคุอามินนะพยานเราเนี่ยฮะที่เมตตาเดียยินเวชิมาสวะท่านในนี้ตัวเจ้าอเมียอัตเมียดะสุนุตันเดตบาวาสีเนาะสุนุตันเดตบาวาสีอ้าง้าเซมาลาเรศลังนี่ดีบอกกูชี้จุดอ้าง้าเซมาที่พยานเราฮะกรรมเก่าจำลาลุยาวกว่ายาวเด็กขามิวรีเดชิตริสันบัวยาวเด็กขามิวชิตเบบัวยาวยาวอเมียจูสาวเด็กสิดาเป็นเรื่องมันเปล่าผู้ตัวเมียจูสาวเด็กสิอเมียจูสาวเด็กชินเด็กสิดาตริสัมผัสตัวเลยเว้ยดิสวัสดิ์ชนะสิทธะกับป้าตัวนี้ราหิตะสิทธะลูกคอมไอ้ที่สิทธะป้าตัวลูกพยานเราเนี่ยพยานจูเรื่องไหนเนี่ยในทางเดียวสิยาววายาวเด็ดใช่ไหมยาวอับเบาหนุ่ยก้าวโยชนาอุตุหะสังเยติลูกพี่เห็นดูด่าเรียกเขาอยู่สั่งตรีสามเช็ดใจมาตรีสามนี่เขาอยู่พี่น้องหาลูกสาวยังไงล่ะน้องสาวมาจีบว่าอยากได้กันเลยจีรีเขาอยู่ชั้นคุยว่าอยากดูอะไรคุยรีเขาอยู่ชั้นเราลูกเหรอง่ายง่ายใจสัตย์ดีมาสิคุยรีจะข้าอยากได้ข้ามาอยากเอาเยเยวงเป็นยันนันวันที่เอาเด็กบีร์ตัวเยสูบีร์ก้าวไปสองสามปีจีรีเนาะที่จีสี่ยาวสูบีโอจีรีตั้งแต่ขันเรชัยนัวเลยเว้ยจีมาสี่เมื่อสี่เรจังเย่วงจีบัวมาเช่นนี้พิจารณาสวัสดิ์เด็บีโอพิโอสุเกเรมีอาสุยมิวรีด้วยเนาะกุสุยมิวตาเจนี่จูสีกว่าด้วยลูกเหรองาบัวยาวตรงอะไรเว้ยเนาะมูรีคองลูกเอ็นนี่ไอ้นี่มายีรีขังกูเนี่ยข้ามางาดีกูสอนนี่รู้ที่เงี้ยดีมิวสอนนี่อะลายเอาไปงานรู้ตั้งแต่ซาจักเอรีเชิงอะพยานเราเงี้ยไม่ห่างอเมียเหยียกองอยู่ด้วยตุกุรันติสาได้ทำผิวผิวเงี้ยไม่เปรย์สุราสิเดลิติสาได้ทำผิวไหลได้เชิงมูรีอยู่อาชาลุมิมิเย่ที่สวยมิวตาเจียมพี่เด็กงาดรวารีฮะอาลุงเซนดูขาลุทเราพยายามเราฮะเบบว่าไปยาวๆพระฮิดาลูกคนเองมีอาการสายยืดเลือดเสียไม่เบาตัวเนื้อวัวยาวตรงอ่ะเราที่ยังลูกเห็นได้เลยลูกสิเส้นอาชีกันจีช่องยองช่องลีจะคุยกันจีเดวินีเดวินชีเอริเดวินมาเดวีดีดีเดวีดีเลยค่ะยาวดีเดวินมาเสียสิลาจับไปเตดีซาจาเอริติเป็นอะไรทีรีนี่เลยติเป็นพี่ดิเอริเฉยมาเมียวดีกูลูดีก็พันบีโร่ตัดผมชีวะก็ลูดีทั่วลาจาทั่วลาบีโร่เมียวดีติเป็นหมอเสมาบีเนี่ยวายทาร์เมียวดีเอทั่วบ้านเป็นมาชีโร่สุรุษีคู่เป็นแกงกูคู่บีมาตุลล้นไหน
写苗里西的爱里苗唱我姑奶嘛后边干我腰嘛都是嘛乐兰西的大妈阿片呢傲嘛米粥的呢路里要外面的烧塔的苗里啊特别奶酸不洗家爱里钱嘛培养老苗感苗的的话阿龙也都也水苗大街的就得算比较给定给的三郎的呀因为咱们谁问啥子要搞定安咋比他路为标标这个也是别路为标标路里也不然一旦谁过现在特别是的三郎的不打的是的路里哈路打是别没路第六送了木所然没有啊因为咱们下巴的不一培养老苗哈对也苗阿邦都哈刚从你的钱都也苗的阿龙哈路里也外屋看他也比阿得比救你的看嘛都把路的嘞都哈出蓝屋下个的你这边啊你比后边唱一样都哈口内老按阿基妈的苗基的空间大家问路唱一后边口口内的后来的个后边干要干的后边干个特别毛球毛夹的都别他给路压的将那苗的都别他比过路用到路压的没有木把路的来说后边干嘛挪一下挪一下为了爱里边干个爱里边干个特别的边我挪就下说为了其他给为了挪就呢这边干我变空来的苗地的嘛都路阿姆西的苗地的苗地苗地苗苗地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 都啊把路啊弄水都来呢得干我被摔塌了呀得干我摔塌比苗地我单背的没有阿宝啊你撇比后边孤家都是不要老都过来你哪看来的得干我看看摔塌的看看摔塌比苗地都叫我啊你比后边干我孤看苗地阿龙啊落到苗地阿龙落到苗地有一年年给定来的路里玩他的这样的地方后边干我苗地他好心比没说别搞妈妈路虎阿龙玩他的亏要路要玩他后边干我阿库路内疚站比了孤独我也对都还将上比了你哪看来的一年嘛都还得上比了老了是不是阿路路的一年嘛苗带外面嘛那位谁在有马的苗的港湾巴苗的港湾巴了都给的那个接触没见面的都给我偷看要安排路的人生这边明明我这边的爱的苗伯伯后阿伯面上的边的都叫我空下但在偷看要安路的空下哎呦空下来的时候苗来苗长的苗苗的港湾叫我真空下的路的要个路也叫我空来没事到路不路看一下嘛不那么咱们看一下看啊哎你非要老苗过来呗阿伯还苗的讲啊都叫我嘛真空差来的空差的谁呢都怎么样能我没苗到老地铁啊是的都都但是他比了得干我了我们路边那他了哎你苗个都叫我啊你比后边这样孤独啊乐啊都家的啊现在的也来拆小吧现在的也来拆发酵的东西交保空下来的弹压啊为什么变弹的看见都还后边干过变空难算没事的从小你难过看但俺俺谁嘛破别他的是让你的部分哎呀不然一旦谁说了送了呀你难看呀哎不然一旦说了阿弥陀佛，有无上一比数的卡玛，没达西无路的，真达西无路的，无里达数的，万达木西无路的，
နောက်တစ်ခုကအရေးကြီးတာဘာလို့ဆိုရင်ပရိဒတ်လုပ်တဲ့ပုဂ္ဂိုလ်တိုင်းပုဂ္ဂိုလ်တိုင်းဟာဥပိ္ခာဆိုတာရှိရဥပိ္ခာဆိုတာကိုလူတွေကအထိပ္ပယ်လွဲမှားစွာအထိပ္ပယ်ဖော်ဆောင်နေကြတယ်တကယ်တော့ဥပိ္ခာဆိုဒီမှာကိုကူညီတဲ့လူတယောက်ကခုနကနော်ကိုကူညီတဲ့လူတယောက်ကခုပုံမှာမလို့မုံထားပြောစကားကအစဘွေမယူဘဲနဲ့ကိုလုံးရမဲ့အလုပ်ကိုလုပ်တာဥပိ္ပခာလို့ခေါ်တယ်နော်ခုနကသူ့ကြောပေါ်ခုံချလိုက်တဲ့မြောက်ကိုဘွေမယူဘူးသူ့လုံးရမဲ့အလုပ်ကိုပဲလုပ်တယ်နော်သူ့ပုံမှာမုံတီးတဲ့စိတ်တွေမထားဘူးအဲ့ဒီလိုတိခံခြင်းခွင့်လွတ်ခြင်းဆိုတဲ့ဥပိ္ပခာတရားနဲ့ธรรมะကိုယ့်ရဲ့ရင်ထဲကမေတ္တာဟာပျောက်ပြဲမသွားမှာဖြစ်တယ်ပရိဒါလောက်ကိုလုံးတဲ့ပုဂ္ဂိုလ်တိုင်းပုဂ္ဂိုလ်တိုင်းဟာမေတ္တာပျောက်သွားတာနဲ့တပြိုင်နက်ပရိဒါအလုတ်ဟာမှန်ကန်တဲ့လမ်းကြောင်းပေါ်မှာမရှိနိုင်တော့ဘူးဒါကြောင့်မို့အဲ့ဒီမေတ္တာဆိုတဲ့လမ်းကြောင်းမပျောက်ဖို့အတွက်ပရိဒါလမ်းကြောင်းခိုင်မာဖို့အတွက်ဥပိ္ခာဆိုတာခိုင်ခိုင်ညှိထားဖို့လိုအပ်တယ်ဥပိ္ခာဆိုဒီမှာမျောလင်းချက်သူတော်ဘာပေါ်ကနေတုံ့ပြန်လာမဲ့မျောလင်းချက်ကိုတခုမှမထားပဲကိုယ်ဆောင်ရွက်ရမယ့်ကိစ္စကိုဆောင်ရွက်ခြင်းကိုဥပိ္ပခာလို့ခေါ်တယ်။အဲ့ဒီဥပိ္ပခာဟာကိုယ်ကူညီလိုက်တဲ့ပုဂ္ဂိုလ်တယောက်ကကိုယ်ပေါ်မှာတုံ့ပြန်လာမဲ့ဒီအရာကိုမမျောလင်းရအောင်လောကလူသားတွေကမျောလင်းချက်နဲ့လုံးလေးရှိတယ်။ငါတို့ကဘယ်လိုကူညီထားတာငါကဘယ်လိုကူညီခဲ့တာဆိုတာနဲ့လူတွေဟာတစ်ဖက်သားကကိုယ့်ကိုမကူညီတဲ့အခါမှာမေတ္တာပြတ်တတ်တယ်။အဲ့ဒါမျိုးမဖြစ်ရအောင်ဥပိ္ပခာဆိုတာရှိရ။ဥပိ္ပခာနဲ့ပြန်ထိန်နိုင်မှမေတ္တာရေရှိခံတယ်ပေါ့။ဒါကြောင့်မို့မေတ္တာကရုဏာမုဒိတဥပိ္ပခာဆိုတဲ့ပြမစုတရား၄ပါးဟာတွဲဖက်ထားတာသာဖြစ်တယ်ပေါ့။အဓိကကမေတ္တာဟာအရေးကြီးဆုံးပဲ။မေတ္တာဟာဘာအတွက်လဲဆိုရင်ရင်ထဲမှာအမုန်းကင်းအောင်ထားဖို့ပဲ။ရှင်ထဲမှာအမုန်းမရှိဘူးဆိုရင်အကျိုးစီးပွားလိုလားတဲ့စိတ်ဖြစ်တယ်။ကိုအကျိုးစီးပွားလိုလားတဲ့အတိုင်းတစ်ဖက်သားကတိုးတက်မှုမရှိဘူးဒုက္ခရောက်တဲ့ဆိုရင်အကျဉ်းနာပိုတယ်။အေးအောင်မြင်ကြီးပွားသွားလို့ရှိရင်လည်းဝမ်းသာနိုင်တယ်။အိတ်သာမဖြစ်ဘူး။ကိုလုပ်တဲ့အလုပ်နဲ့ပတ်သက်လာပြီးတစ်ဖက်သားရဲ့စော်ကားမော်ကားပြောမှုချီးမွမ်းမှုခြေချောက်မှုဆိုတာတွေဘာတစ်ခုမှဂရုမစိုက်ဘဲနဲ့ကိုယ်လုံငန်းကိုဖြောင်းဖြောင်းမတ်မတ်လှုပ်သွားနိုင်တာဥပိ္ခာအဲ့ဒီလိုမေတ္တာကရုဏာမုဒိတာဥပိ္ခာဆိုရယ်ပြမစုတရား၄ပါးဟန်ချက်ညီညီနဲ့လုံနိုင်ပြီဆိုမှလောကဟိတလို့ဆိုရယ်အများအကျိုးဆောင်ရွက်တဲ့လုပ်ငန်းတစ်ခုဟာကုသိုလ်ရရနဲ့ပြည်ပြည်ဝဝအောင်မြင်မှာဖြစ်တယ်တရားချစ်ခင်သူတော်စင်ပြိဿအပေါင်းတို့စစ်မှန်သောပရဟိတအလုပ်တစ်ခုလုံနိုင်ရန်အတွက်မိမိတို့အတွက်ကိုကြီးဆောင်ပါခြင်းဆိုတဲ့အခြေခံဆင်းရဲဒုက္ခရောက်နေတဲ့ပုဂ္ဂိုလ်ကိုကြီးခြင်းအပေးခြင်းဒါအခြေခံဒါလည်းပရဟိတလို့ခေါ်တယ်အကျဉ်းစာရိတပြည့်နေတဲ့ပုဂ္ဂိုလ်တယောက်ကိုအကျဉ်းစာရိတကောင်းအောင်ဖေးမတယ်၅ပါးသီလမလုံတဲ့ပုဂ္ဂိုလ်၅ပါးသီလလုံအောင်ဟောပြောဖေးမပေးတယ်နော်စားစရာသောက်စရာမရှိတဲ့ပုဂ္ဂိုလ်ပံ့ပိုးပေးတယ်အသိဉာဏ်မရှိတဲ့ပုဂ္ဂိုလ်အသိဉာဏ်ရှိအောင်သင်ကြားပို့ချပေးတယ်ကြောင်းမနေနိုင်တဲ့ပုဂ္ဂိုလ်တွေကိုကြောင်းထားပေးတယ်ကဆက်လောကကြီးမှာပရဟိတအလုပ်ငန်းတွေဆိုတာအများကြီးရှိနေကြနေတဲ့ပုဂ္ဂိုလ်တွေကိုဒီအသိဉာဏ်နေကြနေရင်အသိဉာဏ်မြင့်တင်ပေးတယ်ကိုချင်းတရားနေကြနေရင်ကိုချင်းတရားမြင့်တင်ပေးတယ်စီးပွားရေးနေကြနေရင်စီးပွားရေးဘက်ကကူညီပေးတယ်အဲ့ဒါလို့ကူညီမှုတွေမျိုးစုံနဲ့လူတယောက်ဟာကိုချစ်တော်ကိုရပ်နိုင်ပြီးတော့အခက်အခဲမရှိတော့ပဲနဲ့လောကကြီးမှာချမ်းချမ်းသာသာနဲ့ဘဝခရီးကိုရှောင်လန်းနိုင်အောင်ကုညီခြင်းဟာပရဟိတပဲဖြစ်တယ်။မြတ်စွာဘုရားဟာတန်တရာကတရားတွေထွတ်မြောက်အောင်ကုညီတော်မူခဲ့တာဖြစ်တယ်။အပင်ငယ်ကြမဲ့ပုဂ္ဂိုလ်မကြအောင်ကုညီခဲ့တယ်။ဒါတွေကတကယ်ချီးမားတဲ့ပရဟိတဖြစ်တယ်။အဲဒီလိုအလွန်မောမြတ်တဲ့ပရဟိတမျိုးဖြစ်အောင်တို့တွေလည်းစူးစမ်းအထောက်အကူမှာဖြစ်တယ်လို့ကိုယ်စီကိုယ်စီစစ်မှန်သောပရဟိတလုပ်ငန်းကိုလှုပ်ဆောင်နိုင်အောင်တတိကြီးစွာထားပြီးမှန်ကန်တဲ့လမ်းကြောင်းအတိုင်းမေတ္တာအခြေခံပြီးတော့ဥပိ္ပခာတရားနဲ့ထိန်းထားတဲ့ပရဟိတလုပ်ငန်းမျိုးကိုလုပ်နိုင်အောင်က
조사 아토 내용 두루두루 조사자야마 피대로 고지고지 마다비 구두대야 피보아 조사 아토 내냐 바세 공들이 Meta Puyao, Tadewa Miaswa, Piyangwa, Chanda Javadi, Tadewa Miaswa, Piyangwa, Chanda Javadi, Meta Yijang, Tongapchang,Nijan Javadi, Mitayi Jang, Dongapchang, Nijan Javadi, Desi Chamma, Sri Chanda, Luya Sandap Javadi, Desi Chamma,Sri Chanda, Luya Sandap Jivadi, Polanda Dukha Pingasa, Mita Bone Hindu Thingama, Manodara Dhitavitam Bawa Yandu Dukha Naka, Mita Bone Hindu Thingama, Subambu Amita Dahu Yam Yubba Wien Vila Mene Yam Nyeshe Yom Bong Songya Jinyang,ตะวิตัญจิเมอุตโตโลโซมยาสวาตัตตวาโตอิมโนตระติเมญญะผุเสอิจิลินติเยสินจิตินสิงหะลุงติหุโตเยอัญญิอตวินะทุกขเวยะสะสินทาวระอิมญะจินตาตายาปวินะฉันทาทุกขะติหุโตกุโมตระจาวันโตติพุงลันตวันตะสวยมิวโมลุลิยะจินุเวจงผู้ปวินญะกงนิภิเว ดุกันนะกาเลออลีเตยอเสติญญะปิติติหุโตยะนันโนติบวายันตุกังสวะมะติจัยไลยินิจะวาสิกงตะติ